아, 이런 돌에는 백발백중이다. 도롱뇽이 무조건 있다. 이게 여기 옆에 물이 있잖아. 딱 물이 있고 돌멩이 딱 요리 있으면 저렇게 보면은 있어야 되는데 백발백중 있어야 되는데 없네. 있네 여기 있네. 백발백중 있다니까. 이봐라. 내 손이 뜨거워서 지금 흙하고 같이 떠. 내 손이 뜨거워서 축축하. 옆에 땅물이 있고 상기석이고 통통한 게 딱 암농같이 생겼네. 야 뜨겁다. 햇빛이 뜨겁다. 햇빛이. 내가 물에 해줄게. 이리 봐. 자, 이 화상열 있거든. 요 물에 분명히 알라놨다니까. 제가 알라놓고 거기 딱 낮에는 숨으로 들어가는 기라. 보라, 여기 알이 있잖아. 지가 알을 여기 딱 놔놓고 여기 알을 있거든. 아직 뭐 하려면 한참 남았네. 요 근방에 또 쑥놈도 있는 거라 지금. 그리고 낮에는 요거는 돌 밑에 딱 들어가 자거든. 밤에 나와가지고 이제 먹이 활동하고. 이런 도롱뇽 같은 거는 찾기가 백발백중 쉽지. 움직임이 적으니까. 이것들은 쑥놈 한번 찾아볼까? 쑥놈 있는지. 딱 낙엽 밑에 딱 들어가 있네. 부끄럽다고. 쑥놈. 요 밑에도 봐라. 알 잔뜩 키웠다. 오, 개구리도 있고. 아, 산개구리도 있고. 알 봐라. 알 실어놓은 거 봐라. 와, 엄청나게 많이 실어놨다. 주렁주렁 달아놨네. 요 밑에 있다. 와, 잠깐만, 요 밑에 뭐가 많다. 지금, 내가 몇 종류 덜 내볼게. 여기 도롱뇽이 요 한 마리 있고, 이 알 다치면 안 되는데. 미안하다, 내가. 여기 와갖고, 이것들 방해를 해서. 뭐가 이거 한타지. 여기, 이 작은 웅덩이에서 저들 살아갈 거라고. 새끼하고 다 살아갈 거라고. 네, 이거 있잖아. 이게 쑥놈인가 암놈인가 모르지. 네. 한 마리 있지. 이 쑥놈 만나러 가라. 둘 다, 너 둘이 다. 해? 너 둘이 다 알을 한 거가. 두 마리 다. 한 녀석들. 허리. 부끄럽다고. 그래. 낙엽 밑으로 들어가라. 응. 또 여기 뒤 도롱뇽 말고 또 있었거든. 도롱뇽 말고 분명 움직임이 빨랐던 놈이 있는데 내 생각에 미꾸라지 같은데. 미꾸라지가 도롱뇽 말고도
또 물은 찹다. 또 물 찼다. 그래. 뭐. 산개구리도 여기 있고. 산개구리. 예. 이 계곡 산개구리라고. 이게. 아, 또 겨울 내도록 지금. 겨울 내도록 영양분을 다 빼갖고. 바짝 말랐네. 이 친구가. 이쪽에. 우리나라 개구리가 몇 종류 되는데 지금 최근에 이제 무당개구리가 많아지고 우리가 잘 아는 참개구리는 잘 없어졌어. 산개구리는 이제 산개구리 산 주변에 오면은 얼마든지 이제 만날 수 있지. 요거는 겨울가 같은데 오면 애가 점잖해. 얌전하다고. 폴짝거리고 안 그러고 행동도 좀 느리고. 여기 도령금도 요 보니 금방 서너 마리 정도 돼. 지금 여기서 이 알을 실은 거 봐라. 개구리 네 알은 아닌데 왜 우리 도롱뇽하고 같이 사냐 나는? 어? 지금 저기 보니까 작은 애벌레도 있고. 일이 들어오네. 이거 일이 들어오면 저기 뜨는 거고. 돌 밑에 내 일이 많이 실어난 거 처음 봤네. 이거 엄청나네. 이게 다 부화된다고 100% 부화된다고 보면 우리 안에 움직인다. 조령령이 애기들이 움직인다. 아, 이거 많이 좀 된 놈이네. 요거는 전혀 안 움직이잖아 지금 수정체가 안에서. 근데 요거는 움직이잖아 안에서. 도령령 애기들이 요거는 안 움직이고 지금. 와, 엄청나네. 여기 제일 먼저 지금 붙은 게네. 다 일이 꾸물꾸물꾸물 움직이잖아. 촉감이 만지면은 꼭 실리콘 만지는 그런 느낌. 실리콘 만지면 실리콘 갓 표면 만지는 그런 느낌. 느낌 부드럽고 좋아요. 촉감이 아주 부드럽지 여기가. 근데 이제 요 안에 트잡보면 물처럼 애기 놓으니까 서잡보면 안 되지. 이것들이 못 살지. 요는 웅덩이에 요만한 요는 웅덩이에 산 쪽에 붙은 요런 웅덩이, 물 웅덩이에 보면 지금 이제 이 제일 흔하게 볼 수 있는, 우리나라에서 제일 흔하게 도롱뇽들이 아주 뭐 산란 활동을 많이 하지. 지금 뭐 주변에 돌멩이, 넓적넓적한 돌멩이가 군데군데 있으면은 100%라고 봐야지. 끓기면 요즘 같은 계절에는 이는 알들을 볼 수 있지. 이야, 대단하다 그래도. 고티가 나겠네 얘들아. 아우, 쟤들아 잘 덮어줘야 될긴데 안 다치게. 알들이 안 다치게. 참, 자연이 신비하자 진짜. 아, 어떻게 이런 많은, 요새 보면 이 애들이 몇 명이야? 이렇게 많은 새끼를 낳았지. 잘, 내가 기세를 안 가서 해야 되는데. 이렇게 또 덮어주고. 행동이 빠른 놈이 한 마리 있었는데, 여기 뭔지 모르겠네. 도령뇽보다는 훨씬 빨랐는데, 행동.
이 전신에 아래 전부 다. 알들 정말 투명하게 예쁘잖아. 알랄알랄 해가지고 알랄알랄 해가지고 전부 다 여기 알이 총총총총총 여기 요리 밖에 있거든. 요게 한 마리씩이 다 되는 게 전부 다 한 마리씩. 이 농부 아저씨는 여기를 매일 지나갔을 거 아니야. 보기보다 은신처가 좋네. 이 도룡령 입장에서는 여기 은신처가 좋은 기라. 딱 이는 판이 있고 함께는 거. 또 이 제자리 갖다 놓고. 이게 아닌가? 이게 했나? 제가 들어가기 전에